মারিয়া তুই বড় লোক অইতে পারছস না, দেখবে নে। আমি অভিশাপ দিলাম, আমার হক মারছস তুই, দেখবে নে। এই চুর যে চুরউ থাকবে তুই। চাচা রে বউ, দিবা, দিবা চাচা। তোরে আমি কিলা দিতাম বেটা, আমার পাওর তলরও মাটি নাই, আমি তোরে কাম কই থাকি দিমু, আমার বউয়ে আমারে জাগা দেয় না। কইলজার ভিতরে থইলেও টানিয়া বার করমু, আমার নামও কটাই চুরা। কিতা বা কটাই চুরা, আজকে কিতা কেউরে সেভ করতা পারছো না নি? করছিলাম রে ভাই, পারেনি চুরর চুরে 56,000 টেকা বলন নিতো গি। ও বা, 56,000 বলন নিছে গি? মারছিলায় কত? এক দানে 7 লাখ মারছিলাম, ই হিসাবে আমারে 3.5 লাখ দিতো আছিল না নি রে মদরিছ, আমারে 2,94,000 টেকা দেয় চুরা বাইচ্চায়। না, না, তুমার লগে বড় অন্যায় করছইন তাইন। খালি অন্যায় নায় রে মদরিছ, আমার হক মারিয়া খাইছে। ও মদরিছ, তুই ক চাই, পরার হক মারিয়া খাওয়া ইগু কিতা দুজখি নায় নি? ইখান হুনছি তো বা হুজুর অকলে মসজিদ ময়দানো ওয়াজ করইন, পরর হক মারা ঠিক নায়। ও বা, তুমি তাইন যে আরেক বেটার 7 লাখ মারি দিলায়, ইগুন কিতা পরার হক নায় নি? মফিজ আলী গুনাগার, তুমি বুঝছো না মেমরা, এরে হুনো, যে বেটার ঘরো টেকা আছিল, এ বেটা তো টেকা থইয়া ঘুমাই গেছে, আমরা আগলস গিয়া আনিলাইছি। আমার গেছ থাকি যেগুন বুরু মিয়ায় নিলো, ইগুন তো পরার হক মারলো না রে কও চাই। শেষ, ফতোয়া ঘুরি গেছে। এক দানে 7 লাখ মারলায় কই থাকি? ওই, ওই, মদরিছ আলী, আমি তুমারে ঠিকানা দেই, আর তুমি জাগা মতো গিয়া গলফি লাগাইতায় না নি, কই যাইতায় আগে? আচ্ছা, ইতা বাদ দেও। ও কটাই ভাই, অগুতায় আইজ কয়টা দিন ধরি আমার লগ ধরছে, বুঝছো নি? একটা কামো লাগাইতাম, আমার গেছে তো কুনু কাম নাই, অগুতারে একটা কামো লাগাও না কেনে? হাছা নি? আচ্ছা রে মফিজ আলী গুনাগার, পারবে নি তুই আমার ডিপার্টমেন্টর মাঝে কাম কাজ করতে? ই সাহস তুমার আছে নি? তাক্কত? কটাই চাচা, পয়সার দরকার রে বা, সব জাত কাম করতাম পারমু। হুন মফিজ আলী, অউ তান লগে থাক, বুঝছস নি? কুন্তা অইতে পারস আর না পারস, বালা নাম করা একটা চুর অইতে পারবে, বুঝছস নি? আমি গেলাম। ও বা চাচাজি, কুনু ফায়দা অইবো নি? ফায়দা অইবো না নি তে। আর যুদি 4 লাখ জমাই যায়, তে অইবো 1 কোটি 20 লাখ। 1 কোটি 20 লাখ? এই হালার হালা মফিজ, মফিজর মফিজ, তোরে কইলাম করে কিতা তুই চুরর লগ ধরি দিতে নি? হে, মার ইজ্জত তাই দিবে, যা, ভাগ। আরে লাঠি দি মারিয়াছি, সিরিয়াস। মদরিছ আলী, বুঝলাম না, চাকরির তারে জয়েন দিয়া লগইয়া ডিসমিস করার কারণ কিতা? ইতা ছুটো মানুষ বা, কুন বালা কুন বেশো ফালাইবো তুমারে, বুঝছো নি? হিসাব পাইতায় না। ও কটাই ভাই, আমার তো হুরু থাকতে মানতা কিন্তু আতা লাবড়ির অভ্যাস আছে, বুঝছো নি? দেখো না আমারে, তুমার লক্কানো রাখা যায় নি। ট্রেনিং দিলে বেশি দিন যাইতো না, আমি পাক্কা চুর অইযিমু। ও মাই, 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 কিতা কইতে চাই রে? এরে, আমারে বুঝাইয়া কও, আমি তোর how how কিচ্ছু বুঝিয়ার না। আহা, ও খাতা বুঝরায় না নি বা, আইজ থাকি আমি তুমার পার্টনার। এ কিতা কস বে? তুই হাছাউ কইরে নি? না আমারে কুনুবায় নেবান খাওয়াইতে চাই রে? ও ভাই রে ভাই, যে দেশো চুরি করি 1 কোটি 20 লাখ টেকা ব্যাংকো জমানি যায়, ই দেশো কাম তুকাইয়া ভাত পাইবো নি? দেখিস মদরিছ, আমারে ফাটাইস না রে ভাই, আমি কিন্তু তোর হুরুকালর বন্ধু। বিশ্বাসে মিলায় বস্তু। ও বা কটাই ভাই, তুমি অইলায় আমার হুরুকালর বন্ধু, বুঝছো নি? আজকে থাকি নু আমি চুর লতুম লাগাই দিলাম, যাও। আচ্ছা যাও, চুরর ঘরর চুর। এরে হুনো, আইজকু নানি বুরু মিয়ারে কাম লইলিমু। তুমি অই যাইবায় এক রাইতে লাখপতি, আমি তো আর কোটিপতি আছি, আয় চুরর ঘরর চুর। ও মামু। মামুজি, ই অশান্তি কররায় কেনে বা? ইস রে, অশান্তি কেনে? কই তুই বুঝস না নি? কটাইরে বিশ্বাস নাই। আখতাইয়া হামাই যিবো, আখতাইয়া হামাই যিবো চুরি। এরে, চুরর ঘরো কিতা আবার চুর হামায় নি? তুমরা নু দুনুজনে মিলিয়া একখানো চুরি করো। ইস রে, বুঝা, তুই বুঝা, ও বেটিরে বুঝা। চুরে ধর্মর কাহিনী হুনে নি? আইয়া হামাই যিবো কুন সময়? আমি অউ চিন্তাত আছি। মামুজি, আমি একটা জিনিস বুঝলাম না, কটাই চাচায় তুমার ঘর চুরি করতা কেনে? তুমরা দুইজন এক কোম্পানিত কাম করো। কারণ আছে রে বাবা, তারে 56,000 টেকা কম দিলাইছলাম, বুঝছস না নি? অউ কম হে কেমনেদি টের পাইলিছে, টের পাইয়াউ আমারে আইতো আমার বাড়িত, আমার কাম লইলিতো। ও, অতার লাগিউ তুমার দুনিয়ায় পেট ভরে না, আরক বেটারে ঠগানির দরকারটা কিতা? ইস, এর লাগি বেটি মানষর কথা হুনতে রাজি নায় রে বাবা। বেটি মানষে আউলা জাউলা কইয়া মানি, বুঝছস না নি? ও বাবা রে, কি দরকার আছিল বেটার হক মারিয়া খাইতে? একলগে অতটা বছর ধরি চুরি কররায়। ও বাবা রে, গন্ড মূর্খ, একবারে মূর্খ, গনা টনা কুন্তা জানে না। আমি জানি বইছি নি, হে টের পাইলিবো। এরে হুনো, টেকা দেখলে না লাশে ওয়া করে, আর পাগলেও হিসাব বুঝে। বেটার 56,000 টেকা বেটারে হিসাব করি নিয়া দিয়াও। ওরে বাবা, বেটার হিসাব নানি ফট করি বুঝাইয়া দিয়াও। আর নাইলে যে কটাই নানি, তুমারে কাম লইলিবো। মনো রাখিও মামু, বেটা কিন্তু তুমার উস্তাদ। উবা, হে তো লই যিবো, কিন্তু লইয়া বুর দিতাম না, পারলে নকি। এরে, তে অইলে অত অশান্তি কররায় কিতা লাগি? ঘরো আনাজপাতি কুন্তা নাই, গিয়া তরকারি লইয়াও, বাজারো যাও। ওই, ওই, বাজারো যে যাই, কটাই যদি এই হামাই যায়, এক কাম করিস, বুঝছো না, তুই তো সাউথ থাকতে অইবে, চুরর বউ সাউথ থাকে, তুই বড় চাইরো বাড়ি খিয়াল রাখবে, কেমনে দিয়া আইয়া নি কটাই হামাই যায়। হাঞ্জাবালা হামাই যিবো নি। বেটা তো একদিনো মামা 2টার আগে বার অয় না। তে অত চিন্তা করো কেনে? বিশ্বাস নাই, বিশ্বাস নাই। চুররে বিশ্বাস করতে নাই। তার উদান মাদান সব তার সমান। যাও, যাও। আমার শান্তিটা লই পারা লোক লাগবো। গিয়া নানি, এরে, যে কোনো উপায়ে বুঝছো না, সন্ধ্যার আগে আওয়া লাগবো রে। আচ্ছা, রমজান। আচ্ছা, আরো মামা। এরে। কি আর? আইতো না রে মামা, দিনে সব রে, এই হামাই যিবো। কইস না, বিশ্বাস নাই। সন্ধ্যার আগে আওয়া লাগবো। হুন মদরিছ, কিছু সময়কুর ভিতরে আমার গোয়েন্দা সংস্থার মানুষ আইবো, বুঝছো নি? আজকু নানি বুরু মিয়ারে কাম লইলিতাম। ধরো, একদম মারো আগে। হ্যাঁ। ও বা, হ্যাঁ? তুমার অউ চুরি ডিপার্টমেন্টো গোয়েন্দা সংস্থাও আছে নি? হুন মদরিছ, চুরি বিদ্যা মহাবিদ্যা, ধরতে পারলে জামিন নাই। আমি যদি বুরু মিয়ারে কাম লইলিতাম পারি, তে হে বুঝবো আমি কত বড় চুর। ই এলাকার মাঝে যে আমি নাম করা চুরিকার, আমি বুঝাইয়া দিমু। ও কটাই ভাই, ধরা খাইলে মাইর দর বেশি করে নি বা? একদিন ধরা খাইছলাম রে ভাই, বুরু মিয়ার পিছেদি রট আরাইছে, এর বাদ থাকি মেলাই মেলাই আটি। এর বাদে আমারে সে করতা পারছে না, বুঝছো নি? মুখেদি গরম পানি ঢালিছে, 3 মাস মাততাম পারছি না রে ভাই। ও মদরিছ, কই যাস তে? আটতে অইলে আমারে কইয়া যা। ও কটাই ভাই, আমারে মাফ করি দিলাও রে বা, আমি তুমার ই ডিপার্টমেন্টর নায়। যাইতে কিনি? যাইবার অইলে যাগি। ই ডিপার্টমেন্টো আমরা আবার মানষরে জুড়ে রাখি না। এক রাইতে 1.5 লাখ টেকা পাইলেও রে। ও কটাই ভাই, কিতা করতাম রে বা? টেকার মায়া তো ছাড়তাম পাররাম না। ধরা খাইতায় নায় বাহালা। আর যদি ধরা খাইলাও, আমি পার্টির লগে মাতমু নে। তুমার যেগুন বাটো দিতে, ইগুন আমারে দিলাই পরে যাও। পয়সা কিতা বাগো কম দিবায় নি? তুমারে নু আমার ডর করে। মদরিছ, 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 জবানো তালা দেও, জবানো তালা দেও। এরে হুনো, কটাই মিয়া ছেছরা নায়, কটাই মিয়া ইলা নাম করা চুর। এরে হুনো, হিঙ্গাল চুর অউক আর কলম চুর অউক নানি, ই দেশর নাম করা যেরা দুই একজন চুর আছে নানি, ইতায় কুনু দিন নায় নি বেইমানি করতে নায়, ব্যালেন্স করি চলে। তে যাও রে বা কটাই ভাই, ভরসা পাইলাম, বুঝছো নি আমার। এরে, spot ready, operation শুরু করো। এরে, এরে, ও খাড়াও গো বইন, তুমারে তো ঠিক চিনলাম না, আর কারে কিতা কইয়া গেলায়? মদরিছ, ই আমার কোম্পানির গোয়েন্দা সদস্য। হে? বেটি মানুষও দেখি ই ডিপার্টমেন্টো আছে। ও কটাই ভাই, অতা সহজ পাতলা সাতলা একটা পোস্ট আমারে দিলাও না কেনে? তুমি ইতা পারতায় নায় বে। বেটিন্তর কাম কিতা বেটাইন্তে অয় নি? তুমি কে গো বইন? তুমার অ্যাকাউন্টো কত আছে? আছে তো, কোটি টেকার কাছাকাছি। ও বইন, তুমার লগখানো আমারে নেওগি, বুঝছো নি? পেটে ভাতে পড়ি থাকমু আর তুমার খেজমত করমু, আইতাম নি? আইতাম নি? ও কটাই ভাই, ভাবি দেখি। কেনে? তুমি আমারে বাজারি বেটি মনো করছো নি মদরিছ ভাই? ছি, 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 তুমার তো স্বভাব ভালা নায়। হ্যাঁ, ভালা আছিল না। অখন মনো কয় এক চড়ে তার নেক জাগাত আইছে, না নি রে? ও মদরিছ ভাই, দুখ পাইছো নি? গাইল দাঁত লড়ি গেছে গো বইন। ও কটাই ভাই, ভাবিরে দি কিতা কাম করাও? এরে হুনো মদরিছ আলী, আস্তে আস্তে সব সেক্টরর নায় নি, হিসাব কিতাব তুমি জানবায়। এরে, খবর কিতা কনফার্ম তো? অয়, অয়, আমি অখন যাইরাম গি। অপারেশন টেবিল থাকি সুজা বাড়িত আইও। আচ্ছা, আচ্ছা। ও কটাই ভাই, অপারেশন টেবিল ইখান আবার কিতা? মদরিছ আলী, মাথা নষ্ট করিও না, না করলাম। আস্তে আস্তে সব হিসাব কিতাব তুমি পাইবায়। আও আমার লগে। সকাল সকাল আওয়া লাগবো। ইবা সন্ধ্যার আগে না আইলে কটাই হামাই যিবো। আমি অউ যন্ত্রণায় আছি। ও মামুজি। এ কিতা বে? তুমি ইলান দৌড়িলে আমি তুমার লগ ধরমু কিলা? ইয়াল্লা, তুই জানোস না নি? সন্ধ্যা অই গেলে কটাই আইয়া হামাই যিবো আমার ঘরো চুরি। ও মামুজি, অউ এক কথা কইলায়, বেটা সন্ধ্যার সময় হামাইবো কিলা? বেটা তো 2টার আগে বার অয় না বা। আসসালামু আলাইকুম চাচাজি। কিতা রে? কিতা? কিতা খবর চাচাজি? কিচ্ছু খবর নাই। খবর অইলো গি পেপারো। আর মুখর মাত অইলো গি রমজানর লগে মাতরাম। হি, হাছা বেটা 2টা বাদে বার অয় নি? বেটা তো একদিনও বাহির দেওয়ালা বার অয় না। 2টা অইয়া হারলেও বেটা ঘর তনে বার অইবো। ইস, সকাল অইতাম অইবো, সকাল অইতাম অইবো। ওরে বাবা, পরার হক মারিয়া বড়লোক অইতে পারতায় নায়। হে, পরার হক, পরার হক মারলাম কই? তোর ঘরো কুনুদিন হামাইছলাম নি? আমার তো মনো অয় না তোর ঘরো কুনুদিন আমি হামাইছি চুরিত। ই রেকর্ড বুরু মিয়ার নাই। কিতা কস, পরার হক মারতাম কিতার লাগি? ওবা, আমার বাড়িত নায়। কটাই চাচায় হুনলাম অতা মাতরা। এ ফাউলর ফাউল, কে কিতা মাতলো, ই মাত মামুজির কানো দেওয়ার দরকার আছে নি বে? এরে রমজান, দরকার আছে, দরকার আছে। কটাই কিতা মাতে, কিতা মাতে? ওবা, তাইন মাতরা, তানর বুলে 56,000 টিয়া তুমি মারি দিছো, ইগুন লইবা। হে? মারিলাইছে। ও মামুজি, ও মামুজি, দৌড়ো কেনে বা? দৌড়ো কেনে? কিতা অইছে? কিতা অইছে? দৌড়ো কেনে? ইয়াল্লা, দৌড়িলে কটাই হামাই যিবো আমার ঘরো। আল্লাহ, হাইঞ্জাবালা হামাই যিবো নি? হাইঞ্জাবালা হামাই যিবো নি বা? ওই, ওই, হাঞ্জাওয়ালা আবার হামাইতো নায়। ইখান ঠিক আছে। তে বাজারো হাঞ্জার আগে আওয়া লাগবো কিন্তু। ও বা চাচাজি, হাঞ্জার আগে কিতা কেউ চুরিত হামাই যায় নি? আর আমারে তুমার দলখান্দাত নিবায় নি রে বা? আইতে নি, আইলে নু বেতন পয়লা বুঝছো না নি, 200-400 টেকা পাইবে বুঝছো না নি, আস্তে আস্তে বাড়বো বুঝছো না নি, বাড়লে বুঝছো না নি তুইও পাইবে। মামুজি, কইতেউ নিয়োগ দিলাইরায় নি, ইগে কাম কাজ কিচ্ছু পারবো নি, ইতা আইডিয়া আছে নি? ওই, ওই, অখানও ঠিক। তার আইডিয়া, তোর আইডিয়া আছে নি? কিলা আনা লাগে, কিলা দেওয়া লাগে? ও বা চাচাজি, দলখান্দাত নেওগি রে বা, আর ইতা আস্তে আস্তে শিখিলিমু। এরে, আস্তে আস্তে খালি চুরি শিখলে অইতো নায়, কিছু উড়া উড়া শরীরে ঝাড়তে অইবো। তোর ই বডিয়ে ঝাড়বো নি? ওই, ওই, তোর ই বডিয়ে ঝাড়তো নায়, এক কাম কর, তুই না নি ডিম, রুস্টর মাথা, কল্লা ওতা খাইয়া না নি, শরীরে একটু আম্বল কর, বুঝছত না নি? তার বাদে তুই যোগ দিবে নে। যাগি, যাগি, অখন যাগি। আচ্ছা চাচাজি, যাইরাম, কিন্তু একটু চিন্তা করিও রে বা। ওই, ওই, চিন্তা আছে। ডিম খাইও, বুঝছো নি, ওর মাথা খাইও। এরে, কটাই হামাই যিবো রে, সকাল আওয়া লাগবো সন্ধ্যার আগে। ইগুরে কেনে নিক দিলাম না জানোস নি? না, মামুজি। ইগুর এখনো বডি বাঁধিয়া নয়া মানুষ তো, বুঝছো না নি? কুনানো আত দিব, চাটা ফালাই দিব। এর লাগি তারে নিক দিলাম না। বুঝছি, বুঝছি, মামু। আসসালামু আলাইকুম, আমজাদ চাচা। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ও বেটা, ভালা। কুন দিন আইলা তুমি? ও গতকালকে আইছি চাচা। আর আইয়াও কিতা করতাম, আইয়াও এক বিচার খাড়া। আইয়াও বিচার খাড়া? কিতা রে পুত, কিতা অইছে, কও চাই? ওবা জুয়েল, কও তুমি আমজাদ চাচারে। ওবা আমজাদ চাচা, কাইল রাইত নু বা আমরার ঘর চুরি অইগেছে। ইন্না লিল্লাহ। গাঁওত ইতা কিতা আরম্ভ অইছে বেটা? কিতা কিতা নিছে তুমার? চাচা, তার মার কিছু মনে অয় সোনা গয়না আছিল, আর নগদ 40,000 টেকা, সবটা মিলিয়া এক 2-2.5 লাখ টেকার মাল অইবো। ওরা জুয়েল, চুররে তুই চিনছস নি? একটা আইডিয়া দে চাইন। না বা চাচা, আমি তারা কেউররে চিনছি না। চাচাজি, ইলা চললে গাঁও দেশো থাকবা কিলায়? আমরা প্রবাসো থাকলেও সব খবর পাই। ইটার একটা ব্যবস্থা নেওয়া লাগবো না নি, কইন চাইন? বাবারে, একটা কথা আছে, চুরের লগে পয়গাম্বরও বর পাইন না। আর তুই রে বাবা একটু সাবধানে থাকিস। আমার লাগি চিন্তা করবা না চাচা, তবে একটা কথা জানতাম আছলাম, কটাই মিয়া আর বুরু মিয়া কিতা হাছাউ চুরি করে নি? অলই মাইনষে মাতে রে বাবা, কিন্তু আইজ পর্যন্ত আতে নাতে ধরা পড়ছে না। আমজাদ চাচা, আমার মাল গেছিন পাইমু নি রে বাবা? ও বেটা, চুরে চুরি করলে আর চুরের গেলে মাল গেলে কি, ইটা কুনু পাওয়া যায় নি বেটা? আচ্ছা, এর বাদেও চেষ্টা করমু নে, উদ্ধার করা যায় নি। চাচা, আপনার লগে আমার বহুত মাত আছে, একদিন আপনার লগে বইমু নে। এখন যাইগি, আর আপনেও কই যাইতা, আচ্ছা, যাউক্কা গি। আচ্ছা, ঠিক আছে, আইও। আসসালামু আলাইকুম। হ্যাঁ? ওয়ালাইকুম আসসালাম। ও তো হবে। ও কিতা গেছে না? এ, মাদারি! মাদারি! কটাই ভাই, কটাই ভাই, সাবধান, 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 দেখিলিবো, দেখিলিবো। দূর, কিতা দেখতো বে? হারামজাদা, হারামজাদা কুনানো। দিনো বইয়া উঙ্গাইরে, কিতা দেখতো? গেছত না নি তুই এবো? কটাই ভাই, কিতা? ইনো বইয়া উঙ্গাইরে কেনে? বাড়িত তো গেলে গি? না আস্তা রাইত নু আছলে? বার থাকি নু আইরাম রে বা কটাই ভাই। অইলে রাইত ঘুম অইছে না। পয়লা কয়দিন জানো, ইতা অশান্তি করবো মদরিছ ভাই। পরে দেখবায় নে আস্তে আস্তে ঠিক অইযিবো। ওই, অখন যাগি, বাদে একবার মিলবো নে। আর ফট করি আমার বাড়িত আইতা, নাইলে সন্দেহর তালিকাত পড়ি যাইবা বা আল্লাহ। না, ইয়ে মানে কইতাম চাইরাম কটাই ভাই, মারি দিলায় তো 4 লাখ কাইল রাইত, আমার ভাগ দিতায় না নি? ও আচ্ছা, তে তো কইতায় বা আল্লাহ, তুমি ভাগর লাগি বই রইছো। এরে হুনো মদরিছ, আমরা চুরি করিয়াও ভাগাভাগি করি না, হজম করার একটা টাইম নেওয়া লাগে। কিতা বা কটাই ভাই, তুমি দেখি পল্টি মারি দিরায়। আচ্ছা, মনো কর একটা বাড়িত চুরি করলাম, এর বাদে বাড়ির মালিকে বাদর দিন সকালে কিতা করবো? মেম্বার চেয়ারম্যানর গেছে যাইবো, কেস মামলা করবো। হ্যাঁ, অউ যে মামলা করবো, ইনো একটা খায় খরচ দিয়া যেগুন থাকবো, অগুনতর মালিক অইলাম আমরা। কিন্তু আমরা তো বা চুরি করছি চুরর গেছ থাকি। ও কটাই ভাই, হে কুনু থানা পুলিশো যাইবো নি, বিচার আচারো যাইবো নি? কেস মামলাত না গেলেও নানি, বুরু মিয়া কিন্তু দরবার করার লাগি আমার বাড়িত আইয়া পড়ের, ও কইলাম, ও দেখি। কটাই ভাই, হ্যাঁ? আল্লাহ ওয়াস্তে মাফ করো রে ভাই। ও আইজকুর ভিতরে ভিতরে তুমার 56,000 টেকা আমি আনিয়া দিলাম। ভুল যে বুঝতে পারছো তানি, ও আমি খুশি অই গেছি। দিলাইস, পরার হক মারিয়া খাওয়া ঠিক নায় রে ভাই। ও বা কটাইচ্চা, কামটা রে বা তুমি ঠিক করছো না। ও মা, হে, মাফ করিয়া দেওয়া কিতা ভুল কাম নি? ও বা, মাফ করা তো নবীর সুন্নত, আমরার কটাই ভাইয়ে তো মাফ করি দিলাইছইন। কটাই ভাই, তুমার আল্লার দোয়াই বুঝছো না নি, টেকা কিন্তু আমার দিলাও। এ বুরু মিয়া, বেলবেলা মুখ ডালডালা কথা মাতিলাসনি। তুই আমার গেছে কিওর টেকা পাইতে, চুরর ঘরর চুর? হিসাব করলে আমি তুমার গেছে পাইবা আলা 56,000। ও, তাইন তো কুনুদিন কইলা না বুরু ভাই, তুমি যে টেকা পাও। ও বেটি, কাইলকে রাইত নানি তাইন মামুজির ঘর চুরি করছইন। ওই, ওই, 4 লাখ টেকা। আমার বউরে বাইন্দা থইয়া বুঝছো না, তারা 4 লাখ টেকা লইয়া আইছে। তুমার লগে আরেকগু মানুষ আছিল লাম্বা লইয়া। ও মদরিছ, তুই আছলে নি? খবরদার বুরু ভাই, আমার বংশর মাঝে কুনু চুর নাই, আমারে চুর কইবায় না। ওই, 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 তারে চুর কইও না, বুঝছো নি? কারণ তার বংশ কিতা, ই গাঁওর মাঝে কুনু চুর নাই, হাছা না নি রে? এই, এ বুরু মিয়া, হাছাউ কিতা তোর টেকা চুরি অইছে নি? আর চুরির সময় তুই কই আছলি? আমরা তো বাজারো আছলাম বা। হাইঞ্জা রাইতে না নি চুর হামাইয়া মামির ঝিরে বান্ধিয়া নু কাম লইলিছে। হুনো বুরু ভাই, তুমি তো জানো, তুমার বন্ধু হাইঞ্জা রাইত চুরিত বারইন না। আমার মনে অয় বারা কুনুগিয়ে কাম লইছে। বাইরা নায় তে কিতা? বুরু মিয়া বালা করি জানে, হে আর আমি একলগে চুরি করি, বুঝছো নি? ইখানো লাম্বা চুর আইলো কই থাকি? মামুজি, ইখান তো চিন্তার বিষয়। না নতুন পার্টি বাজারো লামি গেল। না, না, এর লাগি কিতা আমি নাম করা চুর, হি? ও কিগুর সাহস অইলো আমার ঘরো হামাই যিতো? হাত্তা লাগা গিজা বুরু মিয়া, হে রে, ধরতে পারো যদি খালি আমারে কই চাইরটা লাত মারবো তার কম্বলো। কটাই, তোরে আমার সন্দেহ লাগের। আমার বউয়ে কইছে তোর লাখান অলা উচা মুটা আছিল। ই সাইজর মানুষ কিতা খালি কটাই ভাই নি, আর নাই নি? না রে বা বুরু ভাই, তুমার কুনানো ভুল অর। হ্যাঁ, ভুল অর তুমার কুনানো। আচ্ছা, কিতা করবে তে? আমার টেকা কুনবেলা দিবে? বিয়ালে নি? কিওর টেকা পাইতে? উগা চুর কুনানো। আমার কাছে উস্তা টেকা খুঁজরে, 8 রমজান আর লিয়া। আল্লাহ, আল্লাহ, এর লাগি তো তুমার 4 লাখ টেকা গেছে। ও কটাই ভাই, হ্যাঁ? অখন তো টেকাও জম অই গেছে, অখন কিন্তু ভাগ দেওয়া যায় 4 লাখ। দুই রে বালা, এমলা হইরা জম অই গেছে। অখন দেখো কিতা, তুমার বাপে কিবা চেয়ারম্যান মেম্বারর গেছে যার বিচার খানা করলে চা চিনির পয়সা দেওয়া লাগবো ওর থাকি। আয় ভাই, আমার লগে। সেলিনা চাচি, ও সেলিনা চাচি, কই গো সেলিনা চাচি, একটু বারো যাই। কে? ও, সুন্দর ভাই নি? কোন দিন আইলা দেশো? ভাইসাব, আপনে ডাকরা চাচি, তাইন ডাকরা ভাই, বুঝলাম না। কাহিনী আছে রে মফিজ, কাহিনী আছে। তান লগে আমার রিলেশন আছিল। ই সময় আমি বেকার আছলাম। আমারে বেকার দেখিয়া তান বাপে আমার গেছে বিয়া না দিয়া দিছইন বুরু মিয়ার গেছে। এখন দেখা যায় বুরু মিয়া চুর। ভুল কইলে সুলতান ভাই, আমি তানরে চুর জানিয়াও বিয়া করছি। ও হুনবে মফিজ, তাইর তলে পড়লেও জিত, উপরে পড়লেও জিত। ওগো, জানি হুনি কেউ চুররে বিয়া করে নি? আমি করছি, আইজকাইল তো বালা মানষে ভাত খাইতো পারে না, আর চুরর পকেট ভরা। ভুল কইলায় সেলিনা বেগম, সবরে এক পাল্লাত মাপিও না। হুনো, এখনো বালা মানুষ আছে করিয়া দুনিয়ায় টিকিয়া আছে। কয়জন বালা মানুষ পাইবা সুলতান ভাই? আতে গোনা কয়েকজন। ও তো আমি একজন প্রবাসী, বিদেশ থাকিয়া হালাল রুজি করি রেমিটেন্স পাঠাই দেশো। আমি তো চুরিদারি করি না। আচ্ছা রে বাবা, ইতা বাদ দেও, আমি চুর বেটিরে কিতা লাগি দেখাত আইছো অখান কও। আইছি তোর অনো সিকিউরিটি থইয়া যাইতাম, তোর জামাইয়ে যে চুরি করে অখান ধরার লাগি। এই মফিজ আলী, হুন, তুই অনো থাকবে। বুরু মিয়া কুনবায় যার কি না যার নজরদারির মাঝে রাখবে, তোরে আমি ফারাদার হিসাবে রাখিয়া গেলাম। আমি গেলাম এখন। আচ্ছা ভাইসাব। মফিজ আলী, তুমি অনো তুমার চাচারে ফর দেওয়ার লাগি বইছো না নি? ওই গো, আমারে একটু চাউ খাওয়াও। আচ্ছা রে বাবা, তুই অনো খাড়া, চাচিয়ে তোর লাগি দুধ চা বানাইয়া আনরাম। তুমি বড় বালা মানষর ঘরর ফুড়ি গো। চা খাইতে আইছো তো অনর মাঝে আমার জামাইরে চকিদারি দিতে না নি? ও চাচি, ইটা তো চা নায় গো, দা। দা দিয়া না নি, অখন তোর কল্লা ফালাই, অনো উবা, অনো উবা। অনর মাঝে আইছো তো আমার জামাইরে চকিদারি দিতে না নি? ফুয়ার ঘরর ফুয়া চিনছত না তো, আরেকবার আইস তোর আত পাও কাটি আমি অনো রাখমু। আও, হাত লইলিতাম গিয়া। ও কটাই ভাই। হ্যাঁ? তো খাড়াও চাই। বাবা, ইতা কিতা হুনি? ও, তুমি যেতা হুনরায়, আমি তো অতা হুনরাম। আরে নি এক রাইতে 4 লাখ টেকা কাম লইলিতো। তুমি কার কথা কইরায় বা কটাই ভাই? বুঝলাম না। কেনে, কাইল রাইত যে বুরু মিয়ার ঘর চুরি অইছে, ইখান কিতা জানো না নি? ও, ইখান তাইন জানতা কেনে? ইতা খবর লইতা না, খালি আমরা কিতা করি, অউ খবর রাখবা। ইন্না লিল্লাহ, ইতা কিতা কও? চুরের ঘরো চুরি করলো কে? না তুমরা বেজাল লাগাইছো? আমজাদ মিয়া, তুমরা কইয়া তো মদরিছরে আমার কোম্পানিত এড করিলায়, হে তো ইতার মানুষও নায়, আর বুরুর লগে তো আমার কুনু দুশমনিও নাই। আমি আমজাদ ভাই নিষ্পাপ একটা সাবাল মানুষ, বুঝছো নি? আমি ইতা কুন্তাত নাই, এমনে মাঝে মাঝে কটাই ভাইর লগে আমি চলাফিরা করি। চলাফিরা করি। আর কটাই মিয়ার লগে চলিও না মদরিছ আলী, কারণ চুরের লগে চললে মানষে চুরই কইবো। তুমার বাপর ঘরো অইলে না নি, তুমি আতে খুটায় ধরি আমারে প্রমাণ দেও আমি যে চুর। পারতায় না আমজাদ ভাই, পারতায় না। কটাই ভাই প্রশিক্ষণকৃত চুর। এই, মদরিছ বেরেক মারো, নিজের আতে সার্টিফিকেট খান বাট্টা এখানে। আমি জানি তো, তুমরা দুইওটাই চুর। বুরু মিয়াও চুর, খালি প্রমাণের অভাবে বাঁচি যায় নাই। এরে আমজাদ মিয়া, পারলে প্রমাণ করো, আর নাইলে আমি তুমার বিরুদ্ধে আইনর আশ্রয় নিতাম পারি। হ্যাঁ, 499 ধারায় মানহানির মামলা, জামিন পাইতায় না। হুনো মদরিছ আলী, চুরের 10 দিন আর সাউদের একদিন, বুঝবায়? ও মদরিছ আলী, এরে হুনো, কুনু জাগা চুরিত ধরা খাইয়া উড়া ছাড়া ঠেরের পাইছি না। হে কিন্তু আমরারে মনে কয় ঠেরের দিয়া গেল কিনা কিতা। কটাই ভাই, আমার ভাগর টেকা গুনতা দিলাও রে বা। দেখবায় আমার কোমর শক্ত অইযিবো। দূরা, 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 দূরা। তুই তো দেখার পয়সার কাঙ্গাল বে। আরে ভাই, তুই তোর পয়সাগুন লইয়া যাইবে গি। কই যাইতাম বা? আমি তো তুমার লগে আছি, বুঝছো নি? পয়সা দিবায় না, আমি কিতা খুজছি নি তুমার গেছে? আটো। এ আস্তা দিন ধরি কিতা করে খুঁজলে না তুই? না বা, আমি মনো করাইয়া দিলাম। কটাইচ্ছা, ও কটাইচ্ছা, বাড়িত আছো নি বা? কে বা তুমি? তুমারে তো চিনলাম না। আমারে গো মাই চিনতায় না। কটাইচ্ছা বাড়িত আছইন নি? তাইন তো বাড়িত নাই রে বাবা। তুমার পরিচয়খান আগে দেও। আমি অউ এলাকার গো। বাক্কা বছর ধরি আমি বিদেশ থাকি। অউ কাইলকে আইছি, এরলাগি আমারে চিনরায় না। ও আচ্ছা, বিদেশি। তুমার চাচার লগে কিতা দরকার রে পুত? আসলে তান লগে দরকার বলতে, ও চাচি, চাচায় কিতা হাছা চুরি করইন নি? না রে পুত, ইতা তুমারে কে কইছে? তুমার চাচায় তো বেটা কুনু অন্যায় সহ্য করতা পারইন না। না গো মাই, তাইন চুরি করইন, নাইলে ধরা যায় না। ও গো মাই, তুমার আড়ালে হয়তো তান আতা লাবড়ির অভ্যাস আছে, তুমি কইতায় পারো না। না রে বাবা, চুরি তো বেটা মানষে রাইত করইন, কিন্তু তুমার চাচা তো রাইত ঘরো থাকইন। ও, অখানতা ধরবার লাগি গো মাই, তুমার তান বাড়িত আমি একজন সিকিউরিটি রাখিয়া যাইরাম। হে চাচার উপরে একটু নজরদারি করবো, আর কিচ্ছু নায়। অনো থাকিস তুই, আর আমারে সব সময় খবরা খবর দিস। আচ্ছা, তে তুই একটু আয় রে বাবা ঘরখান্দাত, আমার কিছু কাম কাজ আছে, কুনটাত একটু সাথ দিবে চাচির লগে। ও বেটি, আমি কিতা তুমার কাম করাত আইছি নি? না বেটা, আস্তা দিন তো এমনেও খাড়ই থাকতে, এরলাগি কইলাম। আর তোর চাচা যদি আইন, তোরে কাইট্টা এমনেও বস্তাত ভরিলাইমু। ও কিতা কও বেটি, তুমি তো দেখি আরো বড় ডাকাইত। এই বেটা, অনো বা। গুলাম বাইচ্চা, হে সিকিউরিটি দিয়া যায় আমার বাড়িত নানি? হাউকা, ও বিরাট বড়। হারামজাদা চুরর ঘরর চুর, অবায় আইবো, অবায় যাইবা, আর কেমনে যাইতা? আর যাওয়ার জাগা আছে নি? অনো আইলেও তুমার ধরি নিতাম, যা করে আল্লায়। ও মামুজি, এক কাম করো রে বা, সবতা বাদ দিলাও, বাদ দিয়া নানি দুইজনে একলগে কাম করো, কত পয়সা আইবো যাইবো। ওই, ওই, ইখান তো বুঝরাম, একলগে তো কাম করতাম অইবো, আলা চলমু কিলা, অবায় আইবো, কত বড় কাম করছে, ইখান চুরর ঘরর চুরে, অখানও বুঝরাম, আইবা নানি, যাইবা কই? ও যে হুরু মিয়া, ইবায় যাওয়া ঠিক অইবো নি? এই, এই কটাই, ও ভাই আয়, ও ভাই আয়। এই, খানো খাবার পথ আগলে খাড়াইলে কেনে? আমি যদি কইলাম তোর টেকা দিছি না, চুরর ঘরর চুর, তুই অইলে নাম করা চুর। এ রে মদরিছ, ওই দেখে অইলো নাম করা চুর, বুঝছো তা নি? নাম করা চুর, হে আমারে কিতা কয়? ও মামুজি, ইতা বাদ দিলাও রে বা, বাদ দিয়া অখন আসল কথা কও। ওই, আসল কথা কইতাম নি? এ রে বা কটাই, তুই বেটা অইলে গি আমার বন্ধু, বুঝছস না নি? আমরা দুইজন বন্ধু বন্ধু। এ রে, মন থাকি ইতা বাদ দিলে, আয়, দুই গিয়া আরবার কামটা শুরু করি। ও মামুজি, মাততায় যখন এক জেরা হুশে মাতবা, ইনো বারা মানুষ খাড়া। না বেটা বাগি, চিন্তা করিস না। এও নানি আমার কোম্পানিত নয়া নিয়োগ দিছি তারে। ওই, ও বুড়ু ভাই, চিন্তা করি দেখলাম, ই বেকার থাকা অন্তি একটা কোম্পানির লগে থাকিয়া কাম করাটা ভালা না। কিতা? ও মদরিছ, একটা কথা ক চাইন, তুই আইজ জয়েন দিছস না গতকাইল থাকি জয়েন করছস? আহা, বুড়ু মিয়া, চিন্তা করিস না, অউ মাত্র জয়েন দিছি 5 মিনিট আগে। আগে বুলে আতা লাবড়ি করতো দোকান দাকানো, একটু অভ্যাস আছে। মামুজি, আমার কিন্তু ডাউট অর রে বাবা। এরে, বুঝিয়া আগুয়াও, কুনবায় বেশে পড়বায়। এ রে রমজান আলী, নাম করা চুর যদি থাকে নানি, তারে কুনুদিন অবিশ্বাস করিও না, এরার জবান ফাক্কা, বুঝছো নি? হে হিঙ্গাল চুর অউক, আর নাইলে কলম দিয়া যে চুরি করে কলম চুর অউক, কুনু অসুবিধা নাই, এরার কিন্তু জবান ফাক্কা রে মনা। আচ্ছা, এ বুড়ু মিয়া, বাক্কা কয়েক বছর বাদে বুলে সুলতান দেশো আইছে, ইখান জানোস নি? ওই, ওই, এর লাগি তো তোরে খাড়া করলাম। এরে হুনছি বিয়া করতো করি জানি, সোনা আনছে 10 ভরি। 10 ভরি? চুরাই বাজারো বেচলে তো মিনিমাম 10 লাখ টেকা, ভাগও পড়বো 2.5 লাখ করি। ও বেটা রমজান আলী, তুইও কিতা আমরার লগর চুর নি? না রে বাবা, আমি লোকেশন আনিয়া দেই, মাঠো লামি না। হুনলে নি বুড়ু মিয়া, মাল এখনো সুলতানর ঘরো, হে এখনো বাটিয়া দিলা রে মানে। এখন ক কিতা করতে? 4 লাখ গেল যে, ইগুন বাওয়াইতাম না নি? ই তো সোনা পাইলাম, টেকা কিতা 10-12 লাখ ঘরো নাই নি? এরে হুন, দেরি করি যদি না, তে সমস্যা আছে। এ যদি খবর পাইলে তে মাল আউট করিলাইবো, বুঝছত নি? আজকে রাত্রে কিতা করতে? কুনু কাম আছে নি আর? ও বা, আগে তো গোয়েন্দা ফাটাইয়া খবর লইতে অইবো, হে একলা থাকে না লগে আর কেউ আছে। বুড়ু মিয়া, মদরিছ চুরা তো ইখান খারাপ কইছে না। এ, তার তো আকল আছে দেখিয়ার। আগে তো গোয়েন্দা ফাটানির দরকার। বুঝতে অইবো বা, অভিজ্ঞ চুরর লগে থাকলে কিছু অভিজ্ঞতা নেওয়া যায়। আমারে এমরা নিছো, মানুষ নাও 200-250। আমরা তো চুরিত যাইরাম, আমরা কুনু ডাকাতিত যাইরাম নি? নগদ বেইজ্জতি রে বাবা, এরে, নয়া লাইনো আইছো, সাবধানে মাতিও, কম মাতিও। ওই, ওই। আচ্ছা বুড়ু মিয়া, ইতা মাত অখন বাদ দেও, আইজ কিতা করতায়? যাইতায় গি নি প্রজেক্ট দেখাত? ওই, ওই, সুযোগ পাইলে মাল সাপ্লাই দিয়া আইলাম, কিতা কও মদরিছ আলী? আমি অইলাম আপনারার অ্যাসিস্ট্যান্ট চুরা, বুঝছইন নি বুরু ভাই? আপনারা যেটা করবা, আমি তো আপনারার লগে আছি। ওই, ওই, এক কাম করো, তে আর রাত্রে 2টার সময় অফিসো দেখা অইবো। আচ্ছা, আচ্ছা, অফিস কুনানো বা? হায় রে হায়, পাইবে নাই আমার লগে। আচ্ছা, লগে। যাই গি রে বা বুরু ভাই, ভালা আছো দিবো। ও মামুজি, জি? আমি তুমাতান গোয়েন্দা সংস্থার সদস্য বা, আমার কাম লইলে অইবো নি? বুঝছি না রে পুত, বুঝছি না, তালা আপনি রইবা। আচ্ছা, যাও গি। এই চুরর ঘরর চুর, কুনানো চুরি করা লাগে জানোস না নি? ওই বাস। তাহলে মনে করবে তার 4 লাখ আমরা মারিছি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি? তো, অয়, ভালা আছি। তুমি তো ভালা? জি, আমি ভালা আছি। আমি নু আপনারে না জিকাইয়া একখান কাম করিলিছি। কিতা বেটা? ওই যে আমরার বুরু চুরা আর কটাই চুরা, তারা দুইওগুর বাড়িত দুইজন পাহারাদার বইয়া রাখছে। ভালা করছো, ইটা খুব ভালা অইছে। ইটা না ধরা পর্যন্ত তো প্রমাণ করা না অইলে তো ইটা ধরতাম না। ওই এর লাগিউ চাচা, দুইও চুরার বাড়িত পাহারাদার বওয়াইছি তারার বউর আন্ডারে। ওই তো বেড়া লাগাইছো সুলতান, আমারে একটু জিকাইতে আছলায়। চাচা, অনো আপনে খুশি অইলা, এখন ইতা কিতা কইন? তুমি জানো না রে বাবা, অউ দুইওটার বউ অইলা চুরুনি, তারা জামাইরে সহযোগিতা করে চুরির লাগি। ইন্না লিল্লাহ, আমি তো চাচা মনো করছি দুইও বেটি তারার জামাইর ইতা চুরির পক্ষে নায়। ও বা ভাতিজা, তুমি সন্ধ্যা পরে আমার বাড়িত আইও, আমি দেখরাম তুমার জানের নিরাপত্তা নাই। ভাইসাব রে বো, আমি জান লইয়া যে বাঁচি আইছি, ওটাও বেশি, আমার আর চাকরি লাগতো নায়। এই মফিজ আলী, তোর আবার কিতা অইলো? তুই ইখান থাকি আইলে কেনে? তুমি আইতেও বেটি যে বড় দা লইয়া বারইছিল, হারছিল আমার কল্লা দুই ভাগ করিয়া। ভাতিজা, তুমি ভুল করিলিছো, অনে তো তুমার জানের নিরাপত্তাই নাই। চাচাজি, আপনে তো আমারে চিন্তাত ফালাই দিলা। বেটিনও যে ইতা চুরাইন্তর লগে আছে যে, ইখান তো আমি জানতাম না, চাচা। ও ভাতিজা, ই দুইও চুরায় যেবলা জানিলিবো তুমি সিকিউরিটি লাগাইছো, তে তারা তুমার পিছে লাগি যাইবো। তুমি একটু সাবধানে থাকিও, বুঝছো? জি আচ্ছা। আসসালামু আলাইকুম। আর কালকে একবার যাইও। জি আচ্ছা, চাচা। এই মফিজ, হুন, এখন থাকি তুই আমার লগে লগে থাকবে, আমার বাড়িত থাকবে, আয় আমার লগে। আয়। কত বড় সাহস, আমার বাড়ি সিকিউরিটি পাঠাইতে, হ্যাঁ? চিনবে রে সুলতান, চিনবে তুই আমারে, আমি কে? এ রে, এ রে, এ রে, আমার কথা হুনো। কিতা অইছে? কিতা অইছে তুমার কথা? কয়দিন বাদে তারে কামলো, হে অখন সতর্ক থাকবো। এ? সতর্ক থাকবো? অয়। আর দূর যা, আমরারে কিতা ফাড়া দিয়া আটকাইলিবো নি? আমরা তো এর মধ্যে 30 বছর ধরিয়া নানি ই ডিপার্টমেন্টো চাকরি কররাম। আমরা অইলাম ই এলাকার মাঝে নাম করা চুর। এর বাদেও রে গো, খোঁজার কুনু আত পাও নাই। তুমি ভুলি গেলায় নি, 3 মাস যে মেডিকেল আছলায়? হ্যাঁ, 3 মাস আ করতাম পারছি না, বুঝছত নি? অইলে ডরাইছ না, চুরে যদি ডরায় তে চুরি করতে পারবো নি? ও কটাই ভাই। এই, এই বেটা, নবনিযুক্ত চুর, বুঝছত নি? তোরে নু কতদিন কইছি আমি, দিনো আমার বাড়িত আইতে না, মানষে সন্দেহ করবো। ও বা কটাই ভাই, আমি একটা ইনফরমেশন লইয়া আইছি জরুরি। কুন ইনফরমেশন? ইতা খাইন নি? দূর রে বা, খাইন না, একটা খারাপ খবর আছে, আমি তুমারে কই। দূর ও বেটা, কানাকানি করিস না। ইখানো আমরা দুই চুর আর এক চুরুনি। ও বা কটাই ভাই, তুমি যে আইজকু সুলতানর বাড়ি চুরি করবায়, ইখান সুলতানে টের পাইলাইছে বা। খবরদার, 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 তোর বাপে টের পাইলে তোকে হাউকাইয়া কওয়া লাগে নি? অখন গাঁওর মানষে হুনিলা, কইছি বাড়ির ভিতরে খবরটা থাকতো। ইখান একবারে মসজিদ পর্যন্ত পৌঁছি গেছে আমার হাল্লা। ই কিতা কও, মসজিদ পর্যন্ত? গাঁওর মানষে হুনিলাইছে নি? তে হুনিলাইছে না নি? যে হাউক মারছত মতল্লি কিবা মসজিদর মাইকো কইলার চুর বান্দাও। থামো, তুমি মাতিও না। মদরিছ ভাই, তুমি কও চাইন, খবরটা তুমি পাইলায় কই? মফিজ আলী গুনাগারে কইছে গো ভাবি, আমজাদ ভাইয়ে বুলে তারে ফাড়া দিবার লাগি রাখছইন। এ কিতা কস? আমজাদ ভাইরে আমি কত মায়া করি, নিজর ভাই লাখান দেখি, আর এও কামটা করতে পারলো নি। আমি তুমারে কইছলাম না নি যে তুমি ই চিন্তাখান বাদ দেও, অইন্য বায়দি দেখো। এ কিতা কও? ই চিন্তা বাদ দিলাইমু কিলা? কমপক্ষে 30-35 লাখ টেকা ই মাসো লস অই যাইবো। এমনেউ ই বাজারো ব্যবসা নাই না নি রে মদরিছ। ওই, ওই, 30-35 লাখ, এর বাদে সোনা দানা কততা। ও কটাই ভাই, আমরার সোনা আর পয়সা গুনতা বাড়ছার রে বা। ও মিয়া, ফাল দিও না। আমার গেছে মনো অর নানি মানষর লাত মুর করে বাড়ছার। ইখান খারাপ অইছে না, রিস্ক আছে নায় নি? কিতা কস মদরিছ? আমার আখলে কুন্তা দের না রে বো কটাই ভাই। এক কাম করো, সিনিয়র চুরা বুড়ু ভাইর লগে একটু পরামর্শ করা যায়। ওই, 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 চল, চল, ঘরো যাও, ঘরো যাও, ঘরো যাও। ভাগনা রমজান আলী, ইবার কিন্তু হিসাব কিন্তু টাটে ধরবায়। কটাই আমারে বউত টেকা ঠকছে, বুঝছো না নি? ইবার আর ঠকতে পারতো না। আসসালামু আলাইকুম বুড়ু চাচা, কিতা খবর? অত সকাল সকাল কই থাকি আও? ভালা আছো? ওয়ালাইকুম সালাম, ভালা আছি ভাতিজা। সকাল, আমরার তো আর সকাল বিকাল সবতাউ সমান রে, বুঝছো না নি? আইরাম আমরা ভাগনারে লইয়া, বুঝছো না নি, যাইতাম এখানো। ও বা বুড়ু চাচা, ইতা কিতা হুনি তুমার আর কটাই চাচার নামে? তুমি তাইন কিতা খাইছলত বদলাইছো না নি এখনো? ও রমজান আলী, দেখরায় নি লত্তাফিরর ফুয়ায় কিতা কইলো? আমার আমল সম্বন্ধে কিচ্ছু কও চাই। ও ভাইসাব, আমার মামুজিয়ে নানি, তাজির তনে শুরু করি নানি, এশা পর্যন্ত ছয় ওয়াক্তর নামাজ পড়ইন, লগে তাইন সব আমল খাইছল এক লগে কইও না। এরে রে পুত, কই যাইতায় যাওগি, বুঝছো না নি? জি অয় চাচা, আপনারার দুইওজনর আমলনামা আমার খুব ভালা করি জানা আছে। যাইরাম অউ আমজাদ চাচার বাড়িত, একটু কাজ আছে। ইনো গিয়া কিতা করতে গুলাম পুয়া? কাম তো বাট্টি করিলিছি। কিতা বা বুরুচ্চা, কিতা অত চিন্তা করো? না, চিন্তা কররাম রে পুত। তুমার বাপ বুঝছো না নি, খুব ভালা মানুষ আছলা। তুমার বাপে ই সারা গাঁওটারে কন্ট্রোল করি রাখছিলা। অউ বাপর পুয়া তুমি, বুঝছো না নি? কিন্তু তুমার গেছে দেখলাম কিন্তু আদব কায়দার লেশ নাই, বুঝছো না নি? ওবা, দেশো আওয়ার পর থাকি খালি তুমাতান বদনাম হুনি, তুমাতান চুরির কথা হুনি, খালি কটাই চুরা আর বুরু চুরার মাত। এখন যাইতায় কুনবায়? না, যাইতাম অউ কটাই মিয়ার বাড়িত, কিছু হিসাব নিকাশ আছে, বুঝছো না নি? মামুজি, হকল মাত হকল জাগাত মাতা যায় না রে বা। অয়, অয়, হকলতা হকলতা মাতা যায় না। অইছে রে বা, যাওগি। মরার টাইম আইছে তুমাতান দুইওজনর। তারপরেও চুরিদারির খাইছলত তুমাতান গেছে না। হুনো, তুমাতান লগে আমার কিন্তু শীঘ্রই দেখা অইবো। অপেক্ষাত থাকিও। ওর রমজান রে। মামুজি। কিতা কইলো? অপেক্ষাত থাকতাম, তার লগে দেখা অইবো, না বুঝাইলিলো? মামুজি, ইতা বাদ দেও বা, সব মাত নানি কানো নিও না। আও, হবায় যাই, হিসাব নিকাশ রইছে বা। ওই, ওই, ইবা হিসাব শেষ করি। কত বড় হিসাব। আমজাদ চাচা, সালাম আলাইকুম। আপনে কই যাই? আমি তো আপনার বাড়িত যাওয়ার পথে আছলাম। ও বাবা, আমার বাড়িত ডাকাতি অইগেছেগি। ও কিতা কইন চাচা? ইটা কেমনে সম্ভব? বাবা রে, আমি তো কল্পনাই করতাম পারছি না আমার বাড়িত তারা ডাকাতি করবো। হ্যাঁ, ই কিতা কইন চাচা? আপনে কিতা কইরা বুঝরা নি? আমার বাড়িত নিরাপত্তা নাই দেখিয়া আমার সোনা দানা টেকা পয়সা সব আপনার বাড়িত রাখছি, প্রায় 40 লাখ টেকার মালামাল। বাবা রে, আমার মনে অয় তারার ঘাটে ঘাটে গুপ্তচর আছে। চাচা, এখন কিতা অইতো? আমি তো চাচা পথর ফকির অইগেছি। বাবা রে, চিন্তা করিস না, তোর টেকার লগে আমারও নগদ 10 লাখ টেকা দিছে। মানে এক কাম কর, চল আমরা যাই কটাই মিয়ার বাড়ি, দেখি কুন্তা করতাম পারি নি। হবা, এখন হিনো গিয়া তারারে চুর কইয়া আরো বিপদ বাড়াইতায় নি। তুমি দেখছো নি তারারে চুরি করতে? আহা, তুই আমার লগে আয় বেটা। আগে যাইমু কটাই মিয়ার বাড়ি, এর বাদে যাইমু বুরু মিয়ার বাড়ি। খাড়াও, খাড়াও চাচা, অউ একটু আগে বুরু মিয়ার লগে আমার পথো দেখা অইছে, কইলো কটাই মিয়ার বাড়িত যার, কিতা হিসাব নিকাশ বুলে আছে কটাই মিয়ার লগে। এরে বাবা, মাল ভাগাভাগি করিলার, আয়, তাড়াতাড়ি আয়। হুন বুরু মিয়া, কালকে যে ধান মারছি, মারার বাদে চিন্তা করছি, আইজ থাকি চুরি ছাড়ি দিমু রে ভাই, আর চুরি করতাম না। ও হুন মদরিছ, গু খাওরা বলদ বুড়া অইলে তো গু খাইবো। আইজ 30 বছর ধরি চুরি কররাম, চুরি করা ছাড়ি দিতাম পারমু নি? ও বা কটাই ভাই, তুমাতান রক্ত মাংসর লগে মিশি গেছে চুরি, ইগু ছাড়ি দিতে পারবায় নি? ও কিতা কইলে রে মদরিছ? এই বেটা, চেষ্টা করলে সমস্যা কিতা? জানে আর মানের না, তুমি কিতা কও? আমি তো মূল থাকিউ তুমারে কইরাম, ই পথ ছাড়ি দিতায়। নিজেও ছাড়লায় না, আর আমারেও সুন্নি বানাইলায়। না বা কটাই ভাই, মাইন্ড করলাম, বুঝছো নি? আমি নিউ মানুষ, আমারে খালি লাইনো তুলি, অখন দেখি তুমি লাইন আউট অইযিরায়। তুমার সব ইতিহাস জানি রে বাবা, ই পথে আওয়া যায়, কিন্তু যাওয়া যায় না। কারেক্ট কইছে আমার ভাগনা রমজানে, তুমি ভালা অইয়া বাদে আমারে বিপদো ফালাইতায়। আমরা অইলাম গি একজন আরজনর পাপর সাক্ষী। কটাই ভাই, এ কিতা করছো তুমরা? কিতা অইছে? কিতা বা? আখতা ধরি কিতা লাগি হাঁক মারলায়? বুঝলাম না। বাবা, আমি তুমরার ডরে সোনা দানা টেকা পয়সা নিয়া রাখলাম আমজাদ চাচার ঘরো। আমারগুন তো মারলায় মারলায়, তান টেকাও 10 লাখ টেকা তুমরা মারি দিলায়। ও দেখো বা কটাই ভাই, আরে গজব অইয়া নাজিল অইছে। ওবা, তারা যে চুরি করছইন, কুনু প্রমাণ আছে নি? ও, আন্তাজে তুমি তাইলে আমরারে চুর কইতায় পারো না। ইখানো গাঁওর সম্মানী মানুষ অকল বওয়াত। কটাই ভাই, আমারগুন নিছোগি নেওগি, কিন্তু তার টেকা সোনাগুন দেলাও রে বা। কটাই চাচা, আমার সারা জীবনর রুজি রে বা, আমারে পথর ভিখারি বানাইও না। পথর ভিখারি বানাইতাম আর না বানাইতাম কিতা? এই, তুই নু আমার বাড়ি আর বুরু মিয়ার বাড়িত সিকিউরিটি ফাটাইলে, বুঝছত নি? ধরতে পারছত না নি? জীবনেও পারতো নায়, আমরা অইলাম গি ফক্ত চুর। মামুজি, লাগাম টান দেও। আমি আসলে বুঝরাম না, কিতা লইয়া আলোচনা চলের, কুন বিষয় লইয়া আলোচনা চলের। মনে হয় জটিল কুন্তা না নি, আমার যাওয়াগিটা ভালা অইবো ইখান থাকি। মদরিছ আলী, সব খবরই জানি। তুমি যে নয়া সদস্য অইছো, তাও জানি। একটু বাড়ছাও, পুলিশ আর। ও কটাই, গতবার নিয়া রড হারাইছিল, ইবার নিয়া ডিম হারাইবো। কিলা হারাইবো? এরে হুনো, কুনু প্রমাণ আছে নি? আউক দারোগা, তার লগে আমার খাতির আছে। গত পরদিন আসরর বাদে নিয়া 50,000 টেকা দিয়া আইছি। কিতা বা আমজাদ চাচা, কই প্রমাণ? আশি দিয়া কিতা বুঝাইতা চাইরা, প্রমাণ করিলিতা পারবা নি যে তারা চুরি করছইন? হে, ইতা বেজাল বাদ দিয়া অইন্য বায় চলো। মদরিছ আলী, খালি তারা নায়, তুইও চুর। কটাই চাচা, তুমি তাইন জানো না, আমজাদ চাচার ঘরে বাইরে আগে পিছে সব বায় সিসিটিভি লাগাইল আছে। ও বুরু মিয়া, ই কিতা কও? সিসিটিভি তো আমরা দেখলাম না। না থাকে লাগাইল, হে থাকলেও কিতা, হে কিতা আমরারে চিনে নি? ইয়াল্লা, ইয়াল্লা। ও মামুজি, ইগু ক্যামেরা বা, সারা চুরি নু ভিডিও অই গেছে। ও কটাই। আর বাঁচার সুযোগ নাই। ছি, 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 ছি। তুমরা যত জঘন্য, বাদ, নিকৃষ্ট চুর, তুমরার লগে চলাটা আমার ভুল অইছে, আমি যাইরাম গিয়া। এই মদরিছ আলী, খাড়া, লাগাত যা, লাগাত যা। সিসিটিভি তোরও দেখা গেছে, তুই তে গাট্টি লইয়া যা রে। গাট্টি? ও, ঠিক আছে, টেকা পয়সা সোনা দানা সব তারা আনছে। আর আমি খালি কয়খান শাড়ি আনছি আমার বউর লাগি। আমি অখন লইয়া গাট্টি দিলাইরাম। কইস না বে। তুমি আইনা দেওয়া লাগতো নায় মদরিছ আলী, সব পুলিশে ডান্ডা দি বার করবো। কিতা কইলে? ডান্ডা দি বার করবো? এরে, আমজাদ মিয়া, ইতা বাদ দিলাও না কেনে? আমি রে বাবা, এরে, অপারেশন অইছে কিছুদিন আগে, বুঝছো নি? জানতাম পারতাম না রে বা পুলিশর বাড়ি। এরে, আমি আর বুরু মিয়ায় মিলিয়া নানি, কুন হালার ফুয়ায় তুমাতান মাল নিছইন? তুকাইয়া বার করবো, তা সুজ্জা নি তুমাতান মাল খাইলিতা, আমার হালাইন। কটাই চাচা, আর শাক দিয়া মাছ ঢাকা যাইতো না, বুঝছো নি? সব ফুটেজ আমরার গেছে আছে। বাকি জীবন জেলেউ খাটাইবায়, চুরা বাচ্চাইন। হ্যাঁ? চুরা বাচ্চাইন, তুমি কারে কইলায়? বাবাজান, তুমার বাপর লগে চলছি রে বা, দুস্ত আছলা তাইন আমার, বুঝছো নি? আমি চুর আছলাম না, আমারে চুর বানাইছে এই বুরু মিয়া, চুরা বাচ্চা অইলে নাম করা চুর। এরে, এরে, কটাই, এরে, তুমি অইলে আমার উস্তাদ, 7 বছর তুমার লগে থাকিয়া আমি চুরর ট্রেনিং নিছি। এই, খবরদার কইলাম বুরু মিয়া, আমারে চুর কইবে না, তুই চুর। তুই চুর। তুই চুর। আমি কইলাম তো তুই চুর। আমি কইলাম। থাক, বন্ধ করো। আমি আর সুলতান বাদে তুমরা সবটি চুর। কথাটা মিছা না।